봄이 되면 날씨는 따뜻해지고 만물이 소생하면서 기분도 한결 좋아지지만 알레르기성 비염을 앓고 계신 분들에겐 이 계절이 그리 반갑지만은 않습니다. 특히 꽃가루나 황사, 미세먼지가 기승을 부리는 봄철에는 재채기, 콧물, 코막힘 같은 증상이 심해져 일상생활에 큰 불편을 주곤 합니다. 이럴 때일수록 비염 증상을 완화하는 데 도움이 되는 식습관이 중요합니다. 오늘은 봄철 비염에 도움이 되는 음식 4가지를 소개해드리겠습니다. 약보다도 생활 속 음식이 건강을 지키는 데 큰 역할을 할 수 있으니 오늘 영상 끝까지 시청하시고 건강하고 편안한 봄 보내세요. 첫 번째로 소개해드릴 음식은 생강입니다. 생강은 대표적인 따뜻한 성질의 식재료로 몸속의 찬 기운을 몰아내고 면역력을 높이는 데 도움을 줍니다. 특히 생강 속의 진저롤과 쇼가올이라는 성분은 항염 작용이 뛰어나 콧점막에 생긴 염증을 완화시켜주고 혈액순환을 촉진시켜 코막힘 증상 완화에도 효과적입니다. 따뜻한 물에 생강을 얇게 저며 넣고 꿀을 약간 타서 차로 드시면 부담 없이 섭취하실 수 있습니다. 하루에 한두 잔 정도 식사 후에 마시는 것이 좋으며 위장이 약하신 분들은 강한 생강즙보다는 은은하게 우린 생강차를 드시는 것이 부담이 덜하니 참고하시기 바랍니다. 두 번째 음식은 배입니다. 배는 전통적으로 기침, 가래, 인후통이 있을 때 자주 먹어온 과일인데요. 그 이유는 배에 포함된 루테올린이라는 성분이 호흡기 점막의 염증을 줄이는데 탁월하기 때문입니다. 특히 비염으로 인해 코와 목이 마르고 따끔할 때 배를 갈아서 즙으로 마시거나 꿀을 곁들여 배숙을 만들어 드시면 점막을 촉촉하게 해주고 가래를 완화하는 데 큰 도움이 됩니다. 또한 수분 함량이 풍부해 체내 수분 보충과 점막 보습에도 유익하며 다른 과일에 비해 자극이 적어 속이 편한 편입니다. 가능하면 찬 배보다는 상온에 둔 배를 드시거나 데워 드시는 방법을 추천드립니다. 세 번째 음식은 된장입니다. 발효식품의 대표 주자인 된장은 우리 몸의 면역 체계를 강화해주는 좋은 음식입니다. 된장에는 유산균뿐만 아니라 셀레늄, 아연 등의 미네랄이 풍부하게 들어있어 면역력을 높이고 알레르기 반응을 완화시키는 데 도움이 됩니다. 특히 된장국에 대파, 마늘, 버섯 같은 재료를 함께 넣으면 더욱 좋습니다. 대파와 마늘은 천연항생제 역할을 하고 버섯은 면역세포의 활성을 돕기 때문에 비염으로 인한 염증 반응을 줄이는데 시너지 효과를 낼 수 있습니다. 된장국을 자주 드시면 꾸준한 면역력 유지에 많은 도움이 됩니다. 다만 시판 된장 중에는 나트륨 함량이 높은 제품도 있으니 가능하면 천연 발효된 된장을 선택하시는 것이 좋습니다. 마지막으로 소개해드릴 음식은 녹황색 채소입니다. 특히 브로콜리, 시금치, 케일과 같은 채소는 비염에 매우 좋은데요. 이들 채소에는 베타카로틴과 비타민C가 풍부하여 항산화 작용을 통해 우리 몸의 염증 반응을 억제하고 면역세포의 기능을 강화하는 데 큰 역할을 합니다. 특히 브로콜리는 퀘르세틴이라는 천연 플라보노이드 성분을 함유하고 있는데 이 성분은 알레르기 반응을 일으키는 히스타민의 분비를 억제해 비염 증상을 완화하는 데 효과적입니다. 생으로 드시기보다 살짝 데치거나 찜으로 조리하시면 소화 흡수율도 높아지고 비타민 파괴도 줄일 수 있습니다. 하루 한 끼 정도는 녹황색 채소를 곁들인 식단을 구성해 보시길 추천드립니다. 이처럼 특정 음식을 통해 비염 증상을 완화시키는 것은 단기간의 효과보다는 꾸준한 섭취를 통해 체질을 개선하고 면역 체계를 안정시키는 데 의미가 있습니다. 생강, 배, 된장, 그리고 녹황색 채소들은 모두 흔하게 접할 수 있는 식재료들이지만 제대로 알고 챙겨 드시면 몸이 훨씬 편안해지고 비염 증상도 점차 완화되는 것을 느끼실 수 있을 것입니다. 반면 평소 무심코 드시던 음식이 비염을 더 자극하고 악화시킬 수 있다는 것 알고 계시나요? 아무리 좋은 약을 드시더라도 잘못된 식습관이 함께한다면 증상은 쉽게 호전되지 않기 때문에 우리가 반드시 알아야 할 비염이 있으신 분들이 피해야 하는 음식들에 대해 알아보겠습니다. 첫 번째로 피해야 할 음식은 바로 우유와 유제품입니다. 우유, 치즈, 요구르트 등은 일반적으로 건강식으로 여겨지지만 비염이 있는 분들에게는 오히려 증상을 악화시킬 수 있습니다. 유제품은 체내 점액 생성을 촉진하는 경향이 있어 이미 콧물과 가래가 많아진 상태에서는 이를 더 늘리게 만들 수 있습니다. 특히 비염이 심한 날 우유를 드시면 코막힘과 기침이 더욱 심해지는 경우가 많습니다. 물론 모든 사람에게 해당되는 것은 아니지만 본인의 체질이나 증상을 살펴보시고 유제품 섭취를 줄이거나 잠시 중단해보는 것도 하나의 방법입니다.
두 번째는 튀긴 음식과 인스턴트 식품입니다. 예를 들어 치킨, 감자튀김, 스낵류, 라면과 같은 음식들입니다. 이러한 음식들은 대부분 트랜스 지방과 포화 지방이 높고 염분 또한 과하게 포함되어 있어 체내 염증 반응을 유발하거나 악화시키는데 큰 영향을 줍니다. 특히 튀김 기름은 반복적으로 사용되면서 산화되기 쉬운데, 산화된 지방은 우리 몸에 들어오면 세포를 자극하고 면역 체계의 균형을 무너뜨릴 수 있습니다. 이는 비염뿐 아니라 알레르기 반응 전반에 악영향을 줄 수 있기 때문에 가능한 한 자제하시는 것이 좋습니다. 바쁘시더라도 인스턴트 식품 대신 간단한 재료로 직접 요리해 드시는 습관을 들이시는 것이 건강 관리에 도움이 됩니다. 세 번째로 주의해야 할 음식은 설탕이 많이 들어간 음식입니다. 단맛은 일시적으로 스트레스를 완화시키는 효과가 있어 달콤한 디저트나 음료를 찾게 되지만, 설탕은 면역력을 떨어뜨리고 염증 수치를 높이는 대표적인 성분입니다. 특히 정제된 백설탕은 체내에서 급격한 혈당 상승을 유도하고 그로 인해 체내 면역세포의 활동을 방해하여 비염 증상을 악화시킬 수 있습니다. 케이크, 과자, 달달한 커피 음료, 탄산음료 등을 자주 섭취하신다면 비염이 쉽게 가라앉지 않고 지속될 수 있습니다. 단맛이 당기실 때는 꿀이나 천연 감미료, 과일 등으로 대체해 보시는 것도 좋습니다. 마지막 네 번째로는 술과 카페인 음료입니다. 술은 체내 수분을 빼앗고 혈관을 확장시켜 코점막이 붓게 만들기 때문에 비염 증상을 악화시키는 대표적인 음료입니다. 특히 맥주나 와인처럼 효모가 들어간 주류는 알레르기 반응을 유발하는 히스타민 수치를 높일 수 있어 주의가 필요합니다. 커피나 에너지 음료에 들어있는 카페인 또한 이뇨 작용이 강해 몸속 수분을 줄이고 점막을 더욱 건조하게 만들어 비염 환자에게 좋지 않습니다. 하루에 한두 잔의 커피는 괜찮지만 과도하게 섭취하거나 공복에 마시는 것은 피하시는 것이 좋습니다. 수분 섭취는 맑은 물이나 따뜻한 차를 통해 보충하시는 것이 훨씬 건강에 이롭습니다. 이처럼 우리가 무심코 섭취하는 음식들이 오히려 비염을 더 심하게 만들 수 있다는 사실, 생각보다 많은 분들이 간과하고 계십니다. 특히 우유, 튀긴 음식, 단 음식, 술과 카페인 음료는 비염의 염증 반응을 악화시키거나 점액 분비를 늘려 코막힘, 재채기, 목의 이물감 등을 더 심하게 만들 수 있습니다. 일상에서 완전히 끊는 것이 어려우시더라도 증상이 심한 기간에는 잠시 멀리하시고 몸의 변화를 관찰해 보시는 것이 좋습니다. 비염은 생활 습관의 병입니다. 특별한 약 없이도 식습관만 잘 조절해도 충분히 증상을 줄일 수 있고 삶의 질도 높아질 수 있습니다. 오늘 소개해드린 4가지 음식은 비염이 있는 분들께는 일시적으로 자극이 될 수 있다는 점에서 평소 조심해야 할 음식입니다. 내 몸의 반응을 꼼꼼히 살피고 증상이 심할 때는 자극이 되는 음식은 잠시 멀리하는 지혜가 필요합니다. 오늘 영상을 보시고 콧물과 재채기 없이 뻥 뚫린 코로 향긋한 꽃내음을 마음껏 즐기는 봄이 되시길 바랍니다. 앞으로도 계절별 건강 정보와 음식 궁합에 대한 유익한 내용들로 계속 찾아뵙겠습니다. 구독과 좋아요 부탁드립니다. 감사합니다.